హలో ఆల్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను మింత్రాలో పర్చేస్ చేసిన ఒక బ్యూటిఫుల్ జ్యువెలరీ సెట్ని అయితే నేను మీతో షేర్ చేస్తున్నానండి. ఇది జెవెరీ పర్ల్స్ బ్రాండ్ నుంచి అయితే నేను పర్చేస్ చేశాను. చాలా బ్యూటిఫుల్గా ఉందండి సెట్. మనకి ఇట్లా టూ లైన్స్ లాగా కుందన్స్తోనే వచ్చింది. మనకి కుర్తాస్ పైన లెహెంగాస్ పైన వేసుకోవడానికి చాలా ఎలిగెంట్గా ఉంటుందండి. చూడడానికి చాలా హెవీగా ఉంది కానీ చాలా లైట్ వెయిట్ ఉంది. సెట్ కూడా ఈజీగా మీరు క్యారీ చేయొచ్చు. సో ఈ విధంగా టూ హ్యాంగ్ ఇయర్ రింగ్స్ అండ్ ఒక చోకర్ సెట్ అయితే మనకు వచ్చేసిందండి. మీకు ఒకవేళ నచ్చినట్లయితే నేను దీని లింక్ డిస్క్రిప్షన్లో ఇస్తాను, తప్పకుండా పర్చేస్ చేయండి. అండ్ మింత్రాలో చాలా ఆఫర్స్ ఉన్నాయి, ఒకసారి విజిట్ చేయండి.